আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং দেশর বাইরে থাকিয়া এই মুহূর্তে আপনারা আছইন আমরার লগে। আমরা আছি, আপনারা জানইন, দুটি পাতার একটি কুড়ি, হযরত শাহজালাল শাহপরান রহমতুল্লাহ আলাইহির পুণ্যভূমি সিলেটর গোয়াইনঘাট উপজেলার ফতেহপুর মাদ্রাসা বাজার আমরা আছি। এই বাজারটা খুব সুপ্রসিদ্ধ এবং বিশেষ করি এই বাজারর আম কাঠলগুলা খুবই সুপ্রসিদ্ধ। আমরা একজন চাচারে মাতাইমু, আর আপনারা অবশ্যই আজকের এই ভিডিওটা ভালা লাগলে আপনারা শেয়ার করউক্কা। আর আমরা আইছি আজকে এখানে একটা ফার্ম দেখানিত, তো আপনারা আমরার লগে থাকউক্কা, ইনশাআল্লাহ লগে থাকলে আমরার ও চাচারে মাতাইমু। আসসালামু আলাইকুম চাচা, ভালা আছইন? জি অয়, ভালা গো বা, ভালা, আল্লাহ রাখে। কিতা অবস্থা, ব্যবসা বাণিজ্য কিলা চলের? ব্যবসা বাণিজ্য বেশ ভালা চলের না বা, ইতা লকডাউনে নিয়া বুঝরা জানি। লকডাউনে কিতা করছে চাচা? তো বাজার আটর না, বুঝছইন নি, রুজি রোজগার নাই। আচ্ছা, আচ্ছা। আমরা ওলা চলিয়া আর কেমন ব্যবসা চলের চাচা? কাঠল কেমন বেচতা পারা? কাঠল তো বিক্রি জো নাই, ইতার দাম নাই তো, কাঠলর তো দাম নাই। কাঠলর দাম নাই নি? কাঠলর দাম নাই, মানুষ আইতে পারের না, কিনতে পারের না। আচ্ছা, আচ্ছা, চাচা, ইতা লেম্বু কিতা আপনারার গাছর নি চাচা? জি, জি, গাছর। ভিউয়ার্স, ওই তো এই লেম্বুটা অইলো গিয়া এই সাইডর গাছর নি চাচা, অরিজিনাল, অরিজিনাল টাটকা লেম্বু। আপনারা চাইলে এই বাজারো আইলে লেম্বু নিতা পারবা। জি। আরো আমরার চাচার কাঠল আছে, ছোট বড় অনেক ধরনর কাঠল আছে। আশা করা যায় কাঠলর রং দেখিয়া বুঝা যার। চাচা, কিতা ভালা অইবো নি? ভালা অইবো, ভালা অইবো, জি। পুয়া ভালা আছে নি, লাল? জি, ও, জি, লাল, লাল, লাল অইবো, লাল অইবো। আচ্ছা, আচ্ছা। তো কিতা করা চাচা আপনে? জি, জি, আর কিতা করতা গো বাবা? চাচা, এই বছর কেমন কাঠল বেচছইন? ইতা কিতা আপনার গাছর নি? ইয়া, ইতা ও আমার ও এক ভাই, বুঝছইন নি? গাছর কাঠল, আচ্ছা, জি। আচ্ছা। আপনারার বাজারর নাম কিতা চাচা? আমি তো নতুন আইছি গেলাত, আপনারার এই সাইড। ফতেহপুর মাদ্রাসা বাজার। ফতেহপুর মাদ্রাসা বাজার। ইটা আবার কউক্কা চাইন, ইটা কোন উপজেলার মাঝে পড়ে সিলেটর? সিলেটের। সিলেট গোয়াইনঘাট উপজেলা। গোয়াইনঘাট উপজেলা। আচ্ছা, আচ্ছা। ধন্যবাদ সম্মানিত প্রিয় ভাই বইন অকল, আশা করি আপনারা অনেক ভালা আছইন। আলহামদুলিল্লাহ, আপনারার দোয়ায় আমিও ভালা আছি। আর এই মুহূর্তে আপনারা দেখতা পাররা আমরা আছি সিলেটর ফতেহপুর বাজার, আপনারা চিনইন। ফতেহপুর বাজার অইলো গিয়া, আপনারা আরোটা জানিয়া খুশি অইবা, ইটা অইলো গিয়া আপনার, ফতেহপুর বাজার অইলো গিয়া আপনার গোয়াইনঘাট উপজেলা পড়ছে। তো আমরা কিছু বাজারর সুন্দর সুন্দর ফুটেজগুলা এবং বাজারর যারা আগত ক্রেতা বিক্রেতা তারারে দেখানির চেষ্টা করমু। অসুবিধা নাই, আপনারা আমরার লগে থাকউক্কা। আর আরো জন আমরার চাচাইন দেখরাম, ইকানো অসংখ্য চাচা অকল আছইন, মুরব্বি অকল আছইন, আল্লাহর রহমতে আপনারা দেখতা পাররা। তো আপনারা আমরার লগে থাকউক্কা ভিউয়ার্স, আমরা আপনারারে দেখানির চেষ্টা করমু। ইকানো আসলে খুব সুন্দর একটা বাজার, গ্রামীণ বাজার দেখতা পাররা। ইকানো আবার কাঠল এবং আমর লাগি খুব প্রসিদ্ধ একটা জাগা, এবং ইকানো অনেকে প্রত্যেকটা দিন ইকানো আইন। এবং প্রত্যেকটা দিন আইয়া কিন্তু ইকান থাকি আম কাঠল ক্রয় করইন। ইকানো বড় একটা বাজার অয়, যেহেতু লকডাউনর কারণে কিন্তু ইকানো তেমন আগর লাখান অইলে একটা বাজার নাই। তো আমরা আরো জন আমরা চাচা দেখরাম, ইনশাআল্লাহ আপনারারে মাতাইমু চাচারে। আসসালামু আলাইকুম চাচা, ভালা আছইন নি আপনে? ওয়ালাইকুম আসসালাম। কিতা করা চাচা? জি না, ভালা। ও চাচা, লকডাউনর আপনারার সার্বিক পরিস্থিতি কিলা চাচা? আপনারা এই বাজারো দোকান উকান খোলা থাকে নি বা? জি না, দোকান 5টা বাদ থাকি বন্ধ। বন্ধ করিলাইন? জি অয়। আপনে কিতা লাগি আইছইন চাচা? জি না, আমার দোকান আছে। দোকান আছে নি? জি অয়, ভুসি মালর। আচ্ছা, কিতার ব্যবসা করইন চাচা? তো ভুসি মালর দোকান দেই। ভুসি মালর দোকান? জি অয়। ও আচ্ছা, আচ্ছা, কেমন ব্যবসা অয় চাচা? আগ থাকি বেশি না কম? জি না, কম। কম অর নি? জি অয়। আচ্ছা চাচা, এমনিতে আপনে শারীরিকভাবে ভালা আছইন চাচা? জি অয়, ভালা, আল্লাহর। আচ্ছা, এই অঞ্চলো চাচা বা এই এলাকার মাঝে ফতেহপুর আপনারার গ্রাম নি না? আমি ইটা গ্রাম ফতেহপুর পড়ছে নি না অন্য কোনো গ্রাম আছে? ফতেহপুর ইউনিয়ন পড়ছে। আচ্ছা, এই গ্রামর নাম কিতা? বাণীগ্রাম। আচ্ছা, আচ্ছা, এই সাইডে দি প্রবাসী অকল আছইন নি? আপনারা বিদেশ আছইন নি কেউ চাচা? যেমন লন্ডন, আমেরিকা বা মিডল ইস্টর বাইরে আছইন নি ইলা? তা ইয়ত আছইন, ওমান, কাতার, উতার ওতাত আছইন। ওমান, কাতার ওতাত আছইন। ওতাত আছইন, লন্ডন উন্ডন নাই। ও আচ্ছা, আচ্ছা। ওকে চাচা, ভালা থাকউক্কা আপনে। সম্মানিত প্রিয় ভিউয়ার্স, আমরা আরো কিছু দেখানির চেষ্টা করমু। মনসুর ভাই, কিতা লইছইন? ওবা, ওকা চাইন, দেখি দেন ভাই। সুন্দর লাগছে, আপনার কিলা লাগছে জানি না। লেবুটা খুবই ভালা, আমি দেখছি ভাই। আরো কিছু কিছু সুন্দর জিনিস আছে। আর ভিউয়ার্স, ভালা লাগছে আপনার? ও, ভালা অইবো ভাই। ভাই, নিমু ইনশাআল্লাহ, অসুবিধা নাই। ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, লগে থাকলে আপনারারে দেখানির চেষ্টা করমু। আপনারা সব লগে থাকউক্কা ভিউয়ার্স। সম্মানী ভাই ও বইন অকল, আশা করি আপনারা ভালা আছইন। আপনারার কিলা লাগের আজকের এই ভিডিওটা, অবশ্যই আপনারা আমরারে জানাইবা। আমরা আছি সিলেটর গোয়াইনঘাট ফতেহপুর বাজার আছি। তো ইকানো হাট বাজার আপনারা দেখতা পাররা, যে সুন্দর একটা বাজার। ও, আমরার একজন ভাইরে পাইছি ভাই, খুব সুন্দর গুয়ামুরি আঁশ ইচ্ছইন ভাই, এদিকে ভাইর লগে মাতিয়া তো। ভাই, উবা করো ভাই, আপনে গুয়ামুরি একটা আঁশ ইচ্ছইন। ভাই, কিতা খবর, ভালা আছইন নি? আসসালামু আলাইকুম। আল্লাহ তাআলা রাখছইন। যে সুন্দর আঁশ দিরার ভাই, বড় আর কিতা করতাম, কও চাই। যে সুন্দর লাগে রে ভাই রে ভাই, যে সুন্দর আঁশ দিরা। আপনার নাম কিতা ভাই? আমার নাম আব্দুল মুটুক সাগর। আচ্ছা, আব্দুল মুটুক সাগর। অয়। ও, সাগর কিতা আগে না ভাই পিছে? না ভাই, পিছেউ সাগর। আচ্ছা, আচ্ছা, মানে আব্দুল মুটুক সাগর। আচ্ছা, অয়। ভাই কিতা করইন এমনিতে? ও তো চলাফিরা করি এমনে। ও, কিচ্ছু কাজও করইন না নি ভাই? ভাই, মোর কাজ নাই, কাজ কুনতা নাই, কেউ নেয় না মোরে কাজও। ও, এমনিতে কিচ্ছু করইন না নি আপনে? না, ও তো খাই দাই চক্কর দেই আর। ও, খাই দাই আর মানে, ও যে একটা কথা আছে না নি গ্রাম্য ভাষায়, মসজিদও কিতা, ও, পঞ্চাইতো খাই, আর মসজিদও ঘুমাই, অলা নাকি? না, না, আপনার সিল্লক অইছে না, আপনে সিল্লক সুন্দর করি কউক্কা, তাইলে পরে আমি, আচ্ছা ভাই, আপনে কইলাউক্কা, আমি না, আমি কইতাম না, আপনে যেহেতু সিল্লক আনিয়া তো কইলেন। না, না। মজা অইবো ইনশাআল্লাহ। আচ্ছা, আচ্ছা। এটা আমার চাচা। হ্যাঁ? চাচা। চাচা নি? হয়। আচ্ছা। এটা আমার বাপর ভাই। আপনার বাপর ভাই? বাপর ভাই। বাপর ভাই চাচা। চাচা। আপনার আপন চাচা নি? না, আমার বাপর ভাই। আপনার বাপর ভাই। জি, আমার মনে করো আরি ফারি। আরি ফারি? জি, জি, জি। আপনার, আমরার ই ভাইয়ে নি কইরা, আপনার বাপর ভাই চাচা। বাপর ভাই ঠিক আছে, আমার তোর ভাই তান বাপ। আচ্ছা, আচ্ছা। অবশ্যই ঠিক আছে। তো ভাই সাহেব, যে সুন্দর আশি দিরা, গুয়ামুরি আশি, কিতা খবর তে আপনার, ভালা আছইন? আল্লাহ তাআলা রাখছইন ভাই, বেশ ভালা, আলহামদুলিল্লাহ। আচ্ছা, আচ্ছা, আচ্ছা। ভাই কিতা বিদেশ উদেশ আছলা নি? ভাই আছলাম 9 বছর 7 মাস টেপি টেপি ধরি আইছি, আইয়া অনো তুড়া তুড়ি এখন দোকান এটা খুলছি। কোন দেশো আছলা ভাই টেপি ধরাত? ও, আমি তো টেপি ধরাত আছলাম ভাই দুবাইত। দুবাইত টেপি ধরইন নি ভাই? মাত্র 70,000-এ গেছলাম। আচ্ছা, টেপি জিনিসটা কিতা ভাই? আমি বুঝলাম না এই জিনিসটা আসলে। একবারে লাস্টে গেছলাম, গিয়া কম কম পাইছি। আচ্ছা, টেপি জিনিসটা কিতা ভাই? টেপিটা মানষে যে বিল বাদাল খায়, খাইয়া খাওয়ার পরে যে পরবর্তীতে প্রথম গিয়ে মানষে একারা ধরিয়া নিলগি, শেষ মুহূর্তে যেগুলা থাকে, এই দর্শক গেল মাছ ধরার লাগি, গরিব গেরা যেরা গেল, এরা গিয়া বাদে এগুলা গিয়া ধরলো। মাছরে কইন নি আপনার টেপি ধরা? জি, জি। তো আপনে কিতা টেপি ধরাত গেছলা নি? ও, টেপি ধরার কথা, আমার সাথে কেমন টেপি ধরছেন? বহুত ধরছি ইনশাআল্লাহ। আচ্ছা, আচ্ছা। তো মোটামুটি ভাই বস্তা উস্তা ভরিয়া লই আইছইন নি বিমানো করি? আরে ভাই, বিমানে বস্তা বহুত লোড করি আইছি। আচ্ছা, আচ্ছা। যদি লোড করি আনতাম পারতাম না, তো এখন দোকান লোড করতাম পারলাম না। আচ্ছা, আচ্ছা, ভাইর দোকানও আছে নি? আচ্ছা ভাই। কইলা ভাই, কুচ্ছু নাই, খাই দাই, এমনু ভাই। এলা কিতা করবা ভাই, দোকানও আছে, হকলতাউ আছে। অইলে বিয়া করছি না। ইয়া আল্লাহ, ভিউয়ার্স, আপনারা যারা এই মুহূর্তে দেখরা, আমরার ই ভাইয়ে প্রথমে কইছইন তান কিচ্ছু কথা। ও চাচা, ভাই ওকা। চাচা, একটা মিনিট দেখো, ভাই ওকা। আচ্ছা, আপনে বিয়া করলা না কেনে ভাই সাহেব? অলো দুখ কিতা লাগে, ঠিক আছে? নিজর দুখ কারে কইমু ভাই, বিয়া করছি না, এলা কিতা করমু? আচ্ছা, ভাই সাহেব, একটু দাদা, কাকে কষ্ট করি এক কেতা মারি দাও কাকে। সম্মানিত প্রিয় ভিউয়ার্স, আমরার ই ভাইর লগে মাতিরাম আপনারা। ভাই আসলে দুঃখ কইরা যে তাইন আসলে কিচ্ছু করইন না। আর তাইন প্রথমে দুঃখ প্রকাশ করছইন যে তাইন কিচ্ছু করইন না, অখন আবার কইরা যে তাইন টেপি উপি ধরিয়া আইছইন। অন টেপি ধরিয়া আইছইন দুবাই থাকি। অখন ভাই সাহেব, আচ্ছা, অনাউক্কা। অনাউক্কা ভাই সাহেব। ভাই, সিলেট to London channel চিনইন নি ভাই? ভাই, এলা কুনু মতে চিনি। কুনু মতে চিনি। কুনু মতে চিনইন নি ভাই? কুনু মতে কেনে রে ভাই? ইতা পুরা মতে কইতাম পারতাম নায়। ইয়া আল্লাহ। ভাই, আচ্ছা ভাই, বিয়া যে করলা না, এর কারণটা কিতা? বেটিন দেইন না। ও, হকলে হুনিয়া না যাওগি। ও ভাই সাহেব, অকল আপনারা হুনইন না, বেটিন দেইন না, কে দেয় না ভাই? ও দেখউক্কা, আমার এক বিয়াইও। আমি ছোট বিয়াই, আর তাইন লাগি বড় বিয়াই। ও ভাই, ওকা, আমরার চাচা, আপনার বিয়ারি আনউক্কা। বিয়াই, ভাই, আও যাইবো। বিয়াই আও। চাচা, ওকা। চাচা, ও ভাই, ওকা। পুলিশে কাদাইবা, আর সরকারের আইন যেটা আছে, এটা পালন করতে গেলে পুলিশের কিছু করার নাই। বেটা আঙ্গুল ভাঙ্গিলিছে বাড়ি মারিয়া, ওটা হো না কেন যে? কে আঙ্গুল ভাঙলো? পুলিশে। আঙ্গুলে ভাঙছে, তাই বেআইনি পান বেচা। ও, তো ও চাচা, আচ্ছা, একটা মিনিট, আপনারে জিকাইতাম চাইরাম, আঙ্গুল কে ভাঙলো চাচা? পুলিশে ভাঙছে বাড়ি মারি। কার পুলিশ? কোন জায়গার পুলিশে মারছে? এই পুলিশ কোন এলা আমরা চিনি জানি কোন জায়গা? কি গোয়েন্দারও নেই না, কোন চাচা, বাড়ি মারলো কেনে? আঙ্গুল ভাঙলো কেনে? ও তো তারপরে তেল বেচে করি, তেল ওটা বেচলো করি। ও, তেল বেচার কারণে আঙ্গুল বাড়ি মারি ভাঙিলিছে। বাড়ি মারি ভাঙিলিছে। আচ্ছা, আচ্ছা, ই সম্পর্কে কিতা এনে আপনারে কইরা বিয়াই, এর কারণটা কিতা? বিয়াই তো বিয়াই, আর ডাকে বিয়াই। কিলান বিয়াই সম্পর্কে তো অনেক করলে মাইনষর ও তো ফুলিন বিয়া দিয়া বিয়াই। আপনার মেয়েও বিয়া দিছইন নি তানটাই? ওই, ওই। ও নি, ও। আরে রে ভাই, তোমারে লিয়ে আরো বড় বড় সিওতা আছি রে বাবা, ইয়ার। অখন আপনে ও কইলা ভাই সাব। কইলা আমার বিয়াই কইছি। অর্থাৎ বেটার ফুড়ি আনছে আমার ফুয়ার লাগি। আচ্ছা, বালা কথা। বালা কথা। একটা মিনিট চাচা, বালা কথা না ওকা? সুন্দর কথা কইছইন চাচা। অখন আমরার ভিউয়ার্স যারা আছইন তারাও দেখরা। আপনে আমরারে ও একটু আগে কইছইন, আমরার ভিউয়ার্স যারা সাক্ষী আছইন, ঠিক আছে না নি ভিউয়ার্স? আপনারা সবে সাক্ষী আছইন। আমরার ই ভাই সাবে কইছইন পয়লা, তে তাইন বিয়া শাদী করছইন না। ভাইর ফুয়া, আমার ভাতিজা অয়, তো ফুয়ার সমান না নি আমার। আরে ভাই, তোমার জিনিসটা কইতা যদি তো আমরা সহজে বুঝিলাম অনে। আপনে মোটামুটি আপনার লাগি কইলাম ভাই, আমি বিয়া করছি না, তামাবিল সিকনাগুল, তামাবিল সিকনাগুল, একবারে দুনিয়ায় ঘুরে আইয়া ভাই, হো, মানষে কয় না নি বুলাইয়া ঘুরে ফিরাইয়া বটর তল। ঘুরাই ফিরাইয়া ভাই আমরারে বটর তল আনিয়া পৌঁছাইরা। এলা বহুত জানো কষ্ট লাগে, এলা কুনতা খাওয়াইতা পারবা নি আপনারা? ভাই, আপনার লাগি বাজারো আমি আপনারার এলাকাত মেহমান, এর বাদেও যদি না আপনে আমি আইছি মেহমান, কিছু খাওয়াইতা পারবা নি আপনারা দুইজন? 100 বার ভাই, 100 বার। আপনে কিতা খাইতা ভাই, কউক্কা? আপনারা আমি বেশ কিছু খাই না, লাল চা খাইমু বস। আপনারা খাওয়াই দেন। লও। ও 5 টেকার লাল চা খাওয়ার লাগি ভাই, আপনে ওলা আবদার ছাড়ছইন আমার গেছে। ভাই, এ কিতা করমু? আচ্ছা ভাই, অখন টেফি কেমন ধরিয়া আনছইন? বিমানত তুলছিল নি ভাই টেফি ফি? ভাই, বহুত দেখাইমু দোকানে দি গেলে। আচ্ছা, না, আমি কইরাম যে বিমানত যে আপনে টেফি ধরাত গেছেন। এলা আপনে বুঝইন না নি, 9 বছর 7 মাস থাকি আইছি, অখন কিতা কামাই আইলাম, ইখান বুঝবা না নি? না, ইখান তো আলহামদুলিল্লাহ ভাই, আপনে যাও রুজি করছইন, টেফি ধরাত গেছলা আমরার ভাই, তো আলহামদুলিল্লাহ ভাই, বাক্কা টেফি ধরিয়া লিয়া আইছইন। ও, এইনো আছলা বাটিত, এইনো আছলা বাটিত। ভাই সাহেব, ভাই সাহেব রে, যে সুন্দর শার্ট বাবা। যা, যে সুন্দর। আমার ছোট ভাই আর কি, আমার ছোট ভাই। বালা আছইন নি? জি না। কেনে বালা নাই কেনে ভাই? বালা নাই ভাই, দেশর পরিস্থিতি তো আর বুঝরা। ও আচ্ছা, আচ্ছা। আমরার ও ভাই হিসাবে পয়লা তাইন দুখ কইলা, তাইন টেফি ধরাত কুনু জাগাত আছলা না, তাইন খাইন, মসজিদো খাইন, পঞ্চাইতো খাইন আর মসজিদো ঘুমাইন। আমরার সিলেটি ভাষায় একটা কথা আছে না, যে পঞ্চাইতো খাইন আর মসজিদো ঘুমাইন। তো ভাইয়ে পয়লা কইলা, "ভাই, আমি পঞ্চাইতো খাই, মসজিদো ঘুমাই, আমার কুনু কিচ্ছু নাই।" বাদে কইন উঠি, "আমি টেফি ধরাত গেছলাম।" কয় বছর ভাই কইলা? 10 বছর না 7 বছর? আচ্ছা, 9 বছর 7 মাস। 9 বছর 7 মাস তাইন টেফি ধরাত আছলা দুবাইর মাটিত। তো ভাই, দুবাইত কিতা টেফি ধরাত গেছলা? মাছ উছ কেমন পাইছলা? মাছ কেমন পাইছলা ভাই? বহুত পাইছি ভাই, আলহামদুলিল্লাহ। ওই যে এটা বিমানে কি জাত মাছ? মাছ কি জাত? যত জিতা না মরা ভাই। যেটা কইবা হকলটাও ভাই। আচ্ছা ভাই, তো ইনো যে মাছ উছ ধরছইন, তো ইতা আরবিন্তে কিচ্ছু কইছইন না নি? আরবি কিতা কইতো? আমিও এক আরবি তার লগর। আপনি এক আরবি? জি। আচ্ছা, আচ্ছা, আপনার কফিল ভাই কিতা ইন বুড়া না জুয়ান আছলা? ভাই, ইখান কইলে তো আর বাদে আপনারও টেম্পার গরম অই যায়। ই যে, না, ইখান আর কইয়া লাভ নাই, ইখান আচ্ছা, আচ্ছা। অন্যরা দেখে। আচ্ছা, আপনারা বিদেশ আছলা নি? দুইজন আছলা নি বিদেশ? বাড়িত আছলাম। না, আপনিও বিদেশ আছলা নি? আরে ভাই, উনি বাড়িত ছিল, আমি বিদেশ ছিলাম। উনি বাড়িত ছিল? সৌদি ছিল, আমি দুবাই ছিলাম। ও আচ্ছা, আচ্ছা। তে আপনে সৌদির ভাষায় একটা ডায়লগ কউক্কা ভাই, যে আরবিতে ইনো সব আছইন, ভিউয়ার যারা আছইন, না, আমি তো বাড়িত গেছিলাম, সৌদিত গেছিলাম। আচ্ছা, বাটির ভাষায় একটা কথা কইবা। ভাই আছইন, কইবা। আরবিতে আপনে যে কোনো জিনিস কউক্কা, তো আরবিতে সুন্দর একটা যে আপনে কইন না কেনে? আমি তো ভাই গেছি না ওরা ভাই। আমি তো দুবাইত গেছি না, আগর থেকে গেছি না, আগর থেকে তো আরবি জানি না। ছোট ভাই আছইন, কইবা। না, তাই কইবা, ভাই আছইন, কইবা। এক গাইতা মারি ধরো ভাই, আরবি। شو هذا كلام؟ تاني مرة ما يسوي كلام، واسكت ما ورا. ভাই, ও এক জরি না, আরো জরি খুঁজছি। কিতা কইতাম ভাই? شو هذا كلام مني؟ يلا، كلام شوية. شغل. شو كلام؟ صورة، ريت صورة، أنا صورة. سوي صورة، ما في مشكل. امشي كان هنا، هنا امشي. يلا، زين، زين. ما في مشكل، يلا. ريت صورة، لازم شيل. أنا زين. بوازي زين. أيوة. معلوم مشان أنت؟ أنا اسمه محمد جلال الدين. جلال الدين. Yes. أنا بيت إني شوية ورا. والله اشتغل إني في دكان. وين؟ أنا شوف دكان. عادي. ভাই, আরো ধরি, এক গাইতা আরবি রয়। আচ্ছা, ভাই সাহেব, আপনারা কিতা গাইল্লাইরা রে জানি না, আপনারা দোয়া দিরা। আরবি কিচ্ছু বুঝলাম না। না ভাই, গাইল্লাইছি না। নেটে ইলা সমস্যা, ওরে খানো খান্দাত গিয়া বাড়ি খাইয়া আইয়র ভাই। উনি কইছইন আমার ছবি তোলার লাগি, আরবিতে কইছইন সুরা। আচ্ছা, আচ্ছা। আমি কইলাম, তুলো, সমস্যা নাই। আচ্ছা, আচ্ছা। তা আরবি ভাষা তো মোটামুটি ভাই মাততা পারইন মোটামুটি। ও ভাই, কুনু মতে ওলা মাততাম পারি, কিতা করমু? এখন তো ভাই আপনে কইলা আমারে, ভিউয়ার্স যারা আছইন তারা হুনলা, আপনে বিয়া করলা না। ও ভাই। ভাই, বিয়া করলা না। صورة ريت واحد. আচ্ছা। خمسة نفر صورة ريت. আচ্ছা ভাই, এখন আমি আপনার কাছে ছোট মোটো একটা প্রশ্ন। আচ্ছা, ছবি তুলতাম, পাঁচজন মহিলা খাড়া। আচ্ছা, আমি একটা মিনিট আপনারে একটা গাই ছাড়ি দিম রে ভাই। এখন আপনে যে কইলা আপনে বিয়া করছইন না, ইটা কতটুকু সত্য ভাই? হাছা হাছা করা, ইটা একবার আপনার লগে মজা করলাম, আপনার কার্ডটা দেখিয়া। ইন্না লিল্লাহি ইন্না ইলাইহি রাজিউন। ভিউয়ার্স, আপনারা আসলে আমি বিয়া করছি না। شوية هذا واحد نفر হইলো কি زواج، ريت عروس، خلاص. ما يعرف عربي. من هذا كله. عادي عربي، عادي، ما يعرف السفر عادي من البلد. আপনারা গাইল্লাইরা انت في عرب؟ لا، أنا شوية عرب بابا. الحين بيت فلوس. أنا شوية. أنا في مسكين. نفر واحد، اثنين، ثلاثة، أربعة، خمسة نفر. أوكي، وريت صورة. أيوة. সম্মানিত প্রিয় ভিউয়ার্স, আমরা আসলে বহুত দিন বাদে আরবি আরবি হুনছি না, আমরারে গাইল্লাইছইন না কিতা কইছইন না, অখানো কইতাম পারতাম না। বুঝছইন নি কিতা অইছে? আপনারা সব লগে থাকউক্কা, আমরার ই ভাই দুবাইত আছলা টেফি ধরাত। টেফি কিতা ভাইয়ে কইছইন যে, অউ যে গাঁও-গ্রামো গাত এবং অতা খাল-বিল ইছলে ছোট ছোট মাছ ধরইন, ইতারে বুঝিন কইন টেফি। তো টেফি ধরাত আছলা আমরার অউ ভাই। তো টেফি ধরাত থাকা অবস্থায় তাইন মোটামুটি কইছইন। অউ আমরার আরো জন মুরব্বি চাচা দেখরাম মোটামুটি। চাচা, ভালা আছইন নি? চাচা, বিদেশ আছলা নি আপনে? কিতা খবর চাচা, শরীর গত ভালা আছে নি? ও আল্লাহ রাখছে বাবা, আল্লাহ কুনু রকম। কিতা কররা চাচা আপনে? আমি ওলা মসজিদো বাবা নমাজ পড়ি আর বাড়ি আর কুনতা না। আচ্ছা, নমাজ পড়তা আর বাড়ি যাইরা। আপনার ছেলে মেয়ে কেউ আছে নি চাচা বাইরে ওরা? না, বাইরে ওরা ছেলে বিদেশ বিদেশ নাই নি? জি না। কয়জন আমরার ভাই বইন নাই আমরার, আপনার কি ছেলে মেয়ে? আমার ছেলে চাইরজন আর মেয়ে চাইরজন। আচ্ছা, আচ্ছা, চাচা, আল্লায় হায়াত দউক্কা চাচা, দেখিয়া খুশি লাগলো। আপনারা লাখান মুরব্বি অকল দেখলে আমরার আসলে ভালা লাগে। আল্লায় আপনারারে হায়াত দউক্কা, আমরা বাঁচউক্কা। তো সম্মানিত প্রিয় ভিউয়ার্স, আমরা আরো যাইরাম, আরো কিছু হিন্দি ভাইয়াইন আরো, যারা আরবিতে মাতইন, ইনশাআল্লাহ আমরার অনেক ভাইয়াইনতরে পাইমু। আর আমরার এক চাচা, ও আরো একজন ভাই আমি দেখাই, ভাইর ডিসপ্লে খানটা দেখাই আপনারারে। যে সুন্দর। ভাই, একটু আরবি মাতউক্কা, ভাইর লগে। ভাই, একটু আলাপ করবা। ভাই, কোন জাগাত আছিলা? বাড়িত আছলাম। বাড়িত আছলা নি? তো বাড়ির অবস্থা কিতা আপনার? বাড়ির অবস্থা তো ভালা। একটু আরবিতে থুড়া কথা কইলে ভালা অইলা মনে। না, আমি তো ভাই আরবি انت تفيد شنو عادي الحين؟ الحين انت شنو في زين ولا نو زين؟ زين، إن شاء الله. زين، برابر؟ الحين ما في برابر، برابر كلام بانگلا۔ عربي كلام بس قول عربي. قول عربي. بس كلام انت. ما يقدر بس بانگلا. اوكي، انت قول عربي. صح؟ صح. قول. شنو اسمه؟ شو قول؟ شنو اسمه؟ محمد رئيس. محمد رئيس. بيت وين؟ بيت في هريپور. في هريپور؟ هريپور. هذه نو هريپور؟ لا، هذا مال গোয়াইনঘাট، مال 5 নং ফতেপুর। 5 নং ফতেপুর। كم سنة هذه مال انت، هذه مال؟ 4 سنة. 4 سنة. بعد يجي ولا شنو مشكل؟ لا، يجي خلاص، بس واحد مرة هنا سويت شغل. شغل؟ بس يجي ما يريد. ما يروح. هذه والله عربي هذه زين ولا نو زين؟ زين. زين هذه؟ زين. في اشتغل ولا هذه فري فيزا ولا كومباني؟ لا، لا، في كومباني. في كومباني. شنو هذه شركة؟ مال هاي كلاس كومباني. هاي كلاس كومباني. كم سنة يجي هنا في بنغلاديش؟ 5 سنة خلاص. 5 سنة. الحين شنو شغل هذه مال بنغلاديش؟ شغل سوي بقالة فيه. بقالة فيه. وين بقالة؟ في هنا. أنا يجي كم دقيقة هذه، واحد ساعة أنا يجي، ما يعرف أنت. واحد ساعة. ভাই, বাংলা কিছু অনুবাদ করউক্কা। لا، ما يشوف أنا. انت ما يشوف. বাংলা অনুবাদ করতা ভাই, ভাই, কিতা কইরাম না, আমরা গালি আইরাম না। সুপারি খাওয়াইবেন না কিতা আমার একটু? هو قول তিতুমাই, তিতুমু, هذا معلوم. মালুম, মালুম, মালুম। তিতুমাই, তিতুমু, পুতিঙ্গা, তিতুমাই। معلوم؟ أيوة. لا، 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 ما أعرف. هو في ما أعرف، انت ما أعرف. بس. هو انت أعرف. ما أعرف. بس أنا. زين، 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 زين. هذا هو قول واحد، اثنين، ثلاثة، أربعة. خمسة، ستة، أنا قول شيك، كني، هذه مال عربي مال طفات، هلا؟ هذه مني عربي واحد، مني عربي واحد. أيوة، زين، لا؟ معلوم، معلوم. ها؟ هذه بحرين مال عربي، بعد دبي مال عربي. لا، كله عربي سيم سيم. لا، نو سيم سيم. شوي، شوي، বাংলা বাদ no same same. বাংলা বাদ no same same. عرف لا؟ বাংলা, ও আল্লাহ, في مشكلة সিলেট। ما يأتي أنا، ما يأتي أنا سفاري. مشكلة، ما في مشكلة، ثاني مرة. بس شوي واحد بنغال. كلام شوي بنغال. أنا أكل الحين. ما بعدين أكل أنا، ما في مشكلة. شكرا، شكرا حبيبي، شكرا. لا، لا. الحين، الحين كلام বাংলা. لا، لا، شوف، شوف. أنا في الحين أكل. لا. هو قول، هو قول بعد عربي. ভাই, একটা কথা কউক্কা, বাংলা কউক্কা ভাই, পান খাইরা যেন মজা লাগে না, এই কারণে। মাশাআল্লাহ, আমরার একজন ভাই, তো আলহামদুলিল্লাহ, ভাইয়ে অনেক সময়, ভাই কোন দেশো আছলা? হাছা করো। বাড়িত আছলাম, বাড়িত। হাছা, বাড়ি আবার কোন দেশো ভাই? ভিউয়ার্স, আপনারা দেখতা পাররা, আমরা এই মুহূর্তে ইকানোর প্রবাসী ভাই অকল যারা বিদেশর মাটিত আছলা, তো আলহামদুলিল্লাহ, আমরার ভাইয়াইন্তে বিশেষ করি এই বাংলাদেশর প্রবাসী রেমিটেন্স যোদ্ধা ভাই অকল, তারা অইলা কি আমরার সূর্য সন্তান। কারণ এরা দেখউক্কা, মানে, হউ দেশো গিয়া আরবি অকলরে, ইংলিশ অকলরে, ব্রিটিশ অকলরে বিভিন্ন ভাষায় হিকাইয়া তারা হউ দেশর ভাষা পর্যন্ত হিকিয়া হউ দেশো রুজি রোজগার করা, মাশাআল্লাহ। তো আসলে আমরার একজন ভাই, আপনারা কেউ নেগেটিভ মাইন্ডে নিবা না, ইটা একবারে ওই দোকা রিল্যাক্স মুডে ভাইয়ে তান সুন্দর একটা কথা কইছইন। তো ভাই, আসলে আপনার জিও কুনানো ভাই, আপনে কুনানো আছলা? বাটি উটি কাম নাই রে ভাই, কইলো। বাড়ি, সত্যি যেটা বাড়িত আছলাম। ও ভাইয়ে কইন বাটি, তখন বাটি কোন দেশো ভাই? আপনারা কমেন্ট করি জানাইন জানো। দেখিও ভাই, আপনে একটা ভাই। ভাই, একটা মিনিট না ওকা। বড় ভাই, একটা মিনিট। ও না রো ভাই। আচ্ছা, আচ্ছা। لا، هو أنا চিকু, চিকু, চিকু। ইটা কিতা গালাগালি করার নি ভাই? না, আমরা কুচ্ছু কইরা ভাই। না, না। কুচ্ছু বুঝলাম না ভাই। না, দুবাইত আছলাম। দুবাইত আছলাম। মাশাআল্লাহ, আমরা বহুত সময় আমরার ভাইর মুখ থাকি গুয়া গুয়া খাইয়া, বাটি থাকি দুবাইত আছে। আচ্ছা নি ভাই। কেনে ভাই, দুবাইত কিতা কষ্ট অইছে নি আপনার? না, না। বিশ্বের ইন্টারন্যাশনাল দেশ তো এটা দুবাই। ইন্টারন্যাশনাল। আচ্ছা, এটা কত বছর আছলা বড় ভাই? 4 বছর। কি? 4 বছর। 4 বছর। ওকে, ঠিক আছে। সম্মানিত প্রিয় ভিউয়ার্স, আমরা একজন প্রবাসী রেমিটেন্স যোদ্ধা ভাইরে পাইলাম, তাইন সরাসরি দুবাইত আছলা 4 বছর, এবং একটু আগে আমরা যে ভাইয়াইন্তরে পাইছলাম, তাইন ব্যবসা করইন, তান ব্যবসা প্রতিষ্ঠান দেখাইমু, এবং তাইন সৌদি আরব আছলা, কতদিন আছলা, কত মাস আছলা, কত দিন আছলা, তাইন আপনারারে কইছইন। তো আমরা ইটা বিশ্বাস করি যে সিলেট টু লন্ডনর যারা আমরার প্রবাসী রেমিটেন্স যোদ্ধা ভাই অকল আছইন, যারা দেশে বিদেশে, তো এই সমস্ত অনেক ভাই অকল আছইন, বিভিন্ন মিডল ইস্টর মাটিত আছইন। তো অনেকে কিন্তু ইটা আমরার লাগি একটা গৌরবর বিষয় যে আমরার সিলেটি ভাইয়াইন্তে গিয়া ব্রিটিশ অকলরে ইংলিশ শিখাইলিছইন, সিলেটি ভাইয়াইন্তে গিয়া সিলেটি শিখাইলিছইন আরবিন্তরে, ইলা পর্যন্ত আমরার প্রমাণ আছে। চায়নার মানুষরে গিয়া সিলেটি ভাষা শিখাইলিছইন, বাংলা ভাষা শিখাইলিছইন। তো আমরা ইটা প্রাউড ফিল করি। আর অউ সমস্ত, বিশেষ করি সূর্য সন্তান যারা প্রবাসী রেমিটেন্স যোদ্ধা, তারারে আমি স্যালুট জানাই। আর ইনশাআল্লাহ ভাই অকল আপনারা লগে থাকউক্কা, আমরা সামনে যাইমু একটু। ওই দেখউক্কা আমরার ইখানো আলহামদুলিল্লাহ অনেক অনেক মায়ার মানুষ অকল আছইন। এরা নি খুব সুন্দর সুন্দর, সব মায়ার মানুষ। জি, জি। জি, জি, একটু তো মাতাইরাম ভাইরে। বড় ভাই, কিতা অবস্থা? ভালা আছইন নি? জি ভাই, আলহামদুলিল্লাহ ভালা। কিতা করা ভাই? সিলেট to London channel দেখইন নি ভাই আপনারা? জি ভাই, দেখি। কিতা অবস্থা ভাই? দেখিয়া কিলা লাগে? আপনারার ভালা লাগে নি? জি ভাই, ভালোউ লাগে। আচ্ছা, আচ্ছা। সব কিছু তুলে আচ্ছা, উবাই দেউক্কা ভাই, সমস্যা না। একটু অনো আউক্কা বড় ভাই, আপনারা ইখানো জিও দেখার। ভাইর ব্যবসা কিলা চলের? ব্যবসা তো আগেই ভালো চলছে, এখন লকডাউন, এই সেই সব কিছু সমস্যা। আচ্ছা, আচ্ছা, মানে একটু সমস্যা চলে। সমস্যা। ও, আচ্ছা, আচ্ছা, আচ্ছা। মানে এখন আগর লাখান ব্যবসা নাই না কিতা ভাই? জি না, আগর লাখান নাই। 50% নামি আইছে। 50% নামি আইছে? জি। ও, আচ্ছা, আচ্ছা। ধন্যবাদ ভাইরে। আর ইনশাআল্লাহ আপনারা লগে থাকউক্কা ভিউয়ার্স, আপনারা আমরার মায়ার ভাই বইন অকল লগে থাকউক্কা, ইনশাআল্লাহ আপনারারে দেখাইরাম। আর আমি আবারও কইরাম, আমি আছি আপনারা সিলেট শহরর প্রাণকেন্দ্র এবং গোয়াইনঘাট একটা বিশাল বড় একটা এলাকা জুড়িয়া, বিশেষ করি গোয়াইনঘাট ইখানো অনেক টেকা পয়সা উঠে, টেকা পয়সা উঠে বলতে পাত্তর উঠে, বুঝছইন নি গাইস? এর লাগি ইখানরে টেকা পয়সা উঠে। ও ভাই, ও ভাই, ও ভাই, খানো পাত্তর উঠে রে ভাই। মাশাআল্লাহ ভাই। আমরার ভাই, মাশাআল্লাহ, আমরার সুন্দর, এই ভাইর দোকানটা আসলে অনেক সুন্দর, মাশাআল্লাহ। দেখরানি সব জাত। ও ভাই সাব, ই তো দেখরাম সব জাত আইটেম আছে রে ভাই। ই টেফি ধরিয়া তো আপনে টেফিরে কামো লাগাইছইন। ভাই টেফি ধরাত আছলা, টেফি ধরিয়া ভাইয়ে কামো লাগাই দিছইন মোটামুটি। দেখতা পাররা খুব সুন্দর ভাইর দোকান, মাশাআল্লাহ। একজন রেমিটেন্স প্রবাসী, একজন রেমিটেন্স যোদ্ধা। তাইন বিশেষ করি সৌদি আরব প্রবাসী আছলা এবং সৌদি আরব থাকি আলহামদুলিল্লাহ আমরার ই ভাইয়ে ভালা একটা দোকান করিলিছইন আর ফতেহপুর বাজারো। ইনশাআল্লাহ ভাই অকল লগে থাকউক্কা, আমরা আরো দেখানির চেষ্টা করমু। খুব সুন্দর, ধন্যবাদ ভাই, আমরা আইমু আপনারার ইখানো আবার। না, thank you ভাই। না, thank you ভাই, অসুবিধা না। আইমু নে ভাই, সাইড থাকি আই। না, হারামি না ভাই, আইরাম, আইরাম। আর একটা দোকান দেখতা পাররা, খুব সুন্দর একটা দোকান। তো মাশাআল্লাহ, এই ছোট মোটো বাজারর মাঝে আসলে খুবই সুন্দর একটা দোকান এবং বিশেষ করি বাজারটা খুবই সুন্দর। কিতা রে ভাই, ভালা আছইন নি? আপনারা দেখতা পাররা প্রবাসী রেমিটেন্স যোদ্ধা, যারা বিদেশর মাটিত থাকিয়া, দীর্ঘদিন থাকিয়া, আলহামদুলিল্লাহ, আমরার অনেক প্রবাসী রেমিটেন্স যোদ্ধা ভাই অকলে কষ্টর অর্জিত টেকাগুলারে বাংলাদেশো আনিয়া একটা দোকান করছইন এবং কামো লাগাইছইন। তো অনেক ভাইয়াইন্তে কমেন্ট কররা, আপনারা কমেন্ট করতে থাকউক্কা ভাই অকল, আশা করি ভালা আছইন আপনারা। আপনারা এই কিলা কিতা কররা না কররা, আমরার ই ভাইয়ে খাইরা, অসুবিধা নাই। আরো একটা দোকান দেখতা পাররা, খুব সুন্দর একটা দোকান, আমি দেখাইরাম আপনারারে। এই দোকানটা আসলে মাশাআল্লাহ, ই সাইডর মাঝে একটা খুব সুন্দর একটা দোকান। তো আশা করা যায় আমরার গেছে লাগে ইটা প্রবাসী অধ্যুষিত একটা দোকান অইতো পারে। মাশাআল্লাহ, প্রচুর মাল আছে ভাইর দোকানো। আমরার একজন ভাইয়ে কইরা হরিপুর বাজারে খিচুড়ি খাইয়া আইতাম। যে ভাই, আমরারে লোকেশনটা দেইন যেন, আমরা তো ভাই ওটা চাইরাম, ওটা মজার মজার জিনিসগুলা আমরা চাইরাম। আমরার আরো জন মুরব্বী চাচা, মাশাআল্লাহ, আরো অনেক দোকান, সুন্দর দোকান দেখতা পাররা। আলহামদুলিল্লাহ। আর আসলে আমরা আইছি ইখানো একটা প্রজেক্টর একটা ইনশাআল্লাহ আমরা ইয়ে করতাম। ওই দেখউক্কা আমরার আরো জন ভাই দেখরাম, পানর ব্যবসা মোটামুটি, সিঙ্গাপুরি সুপারি। ভাই, ভালা আছইন নি? কিতা করা ভাই সাব? ভাই, ব্যবসা কিলা চলের বড় ভাই? ব্যবসা কিলা চলের ভাই? ভালা, ভালা। ও, সুপারির দাম কত করি বড় ভাই এখন? সুপারি তো 60 টেকা বেশি আর। এমনে কেজি কত ভাই? কেজি 600 টেকা। কেজি 600 টেকা? জি। ধন্যবাদ ভাইরে। ভাইয়ে সিঙ্গাপুরি সুপারি 60 টেকা শো, কেজি 600 টেকা বেচিরা। আমরার চাচায় মনে কয় এক গাল মাতিলে আমরার লগে ভালা অইবো। আলহামদুলিল্লাহ, আমরার চাচারে দেখতা পারো। জি, চাচা। ওই না, আমরার আরো জন চাচা, মাশাআল্লাহ। মুরব্বী চাচা অকলরে দেখিয়া খুবই ভালা লাগলো। চাচা, ভালা আছইন নি? আসসালামু আলাইকুম। জি, জি। চাচা, কিতা কররা আপনে? আমি তো ব্যবসা করি আর বা। ব্যবসা কররা? ধরা নি চাচা? ও। আচ্ছা, আচ্ছা। চাচা, আপনার এই পানর গুছি কিলা চাচা? 10 টেকা। 10 টেকা নি? ও। কত করি ভাই চাচা, ইটা চাটা কত? চাটা অইলো 150 টেকা। চাটা 150? ও। আচ্ছা, আচ্ছা। চাচা, কিতা অবস্থা? আপনারার ব্যবসা বাণিজ্য কিলা চলের এখন? ভালা চলের। আচ্ছা, আচ্ছা। চাচার বাড়ি কোনানো? বাড়ি তো ওখানো। ওখানো নি চাচা বাড়ি? ও বাজারর এরিয়ার ভিতরে? ওই। ও আচ্ছা, আচ্ছা। এরিয়ার ভিতরে। ধন্যবাদ চাচা, ভালা থাকউক্কা। জি, আপনারা জি। দেখিয়া ভালা লাগলো আপনারে। ভালা থাকউক্কা, আসসালামু আলাইকুম। ভাই অকল, আপনারা আমরার লগে থাকউক্কা, আমরা একটু মেইন রোডো যাইরাম, এখানো কাঁচা বাজার থাকি মেইন রোডো যাইরাম ইনশাআল্লাহ। জি চাচা, চাচা। জি, জি, মাতউক্কা চাচা, অউ নেউক্কা। আপনে যে ই যে রং বং সবতা কইলা, আমরারে এগুলো ফিটাইবা আছে। না, মানে ইটা ভিডিও দেখিয়া পুলিশে ফিটাইবো নি, ওটা কইরা। ও জি অয়। চাচা, আসলে বাংলাদেশ সরকারর তো আপনে আইন তো মানতে অইবো, চাচা। আইন মানতে অইবো। সরকারি আইন তো মানতে অইবো। আইন তো মানিয়া, আইনর ঊর্ধ্বে তো না। না। তো চাচা, আপনারা মাস্ক ব্যবহার করউক্কা, কারণ বেমার তো খুব বেশি বাড়ছে। আবেগ দিয়া চাচা কিচ্ছু অইতো না, আমরা বুঝরা তো। জি। আপনারা মুরব্বি মানুষ চাচা, আপনারা আইন দিয়া ইয়ে করউক্কা ইনশাআল্লাহ। ওকে চাচা, ভালা থাকউক্কা, আরাম। আইনর ভিতরে চলতে অইবো, জি, জি, আপনারা আইনর ভিতরে চলতে। আচ্ছা, আচ্ছা, আচ্ছা। ওকে, ওকে চাচা, thank you. ওই, ওই। ভিউয়ার্স, আপনারা দেখতা পাররা খুব সুন্দর আসলে বাজারটা। আর আসলে আমরা কুনু অঞ্চলরে বা কুনু সাইডে ছোট করি আমরা ইটা কিচ্ছু না, সিলেট টু লন্ডন। ও দেখরাম আমরার একজন ভাই, ভাই যে মুস্কি আছি ভাই, ভালা আছইন নি? জি, ভালা। ভাই, দোকান তো মাশাআল্লাহ ভাই, আপনার দোকানটা তো মাশাআল্লাহ ভাই, খুব সুন্দর দোকান। জি, ওই সুন্দর অইলে কিতা অইবো, বেচা কিনা নাই তো। বেচা কিনা নাই নি ভাই? জি না। ও আচ্ছা, আচ্ছা। ভাই, কেমন সেল অয় প্রত্যেকটা দিন? লকডাউনর আগে কিলা সেল অইতো? লকডাউনর আগে ভালা আছিল, বর্তমানে আগর চেয়ে একটু কম। আগর চাইতে একটু কম? জি। ও আচ্ছা, আচ্ছা, আচ্ছা। যাই হোক ভাই, আপনে ভালা আছইন তো? আচ্ছা, আচ্ছা। তো সরকারি বিধি নিষেধ অনুযায়ী তো ভাই, আপনে মাস্ক ব্যবহার করতা, আপনে মাস্ক ব্যবহার করলা না নে ভাই? মাস্ক আছে ভাই, একটু খাওয়াত আছলাম। এই যে মাস্ক আছে। আপাতত খুলিয়া রাখিছো নাকি পরে লাগাইবা? আচ্ছা, আচ্ছা। জি, চাচা। মাস্ক আছে, এই যে মাস্ক আছে আমাদের কাছে। আচ্ছা, গরম লাগের লাগি। গরম লাগে। তো প্রিয় ভিউয়ার্স, আপনারা যারা মাস্ক নাই কইরা, আসলে ভাইয়াইন্তে মাস্ক লাগাইরা, বাট গরম লাগের আর খাওয়ার সময় একটু আগে ব্রেক মারছইন, রেস্ট লইছইন ইনশাআল্লাহ। আমরা যাইরাম একটু সামনে দিয়া, আর একটু আমরা একটু সামনে দিয়া যাইরাম। ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, ভালা লাগে নি আপনারার, আর ভালা লাগলে আমরারে কমেন্ট করি জানাউক্কা, বুঝছইন নি? আর ইটা তো অনলাইন প্ল্যাটফর্ম, আলহামদুলিল্লাহ, আমরার অনেক ভাইয়াইন্তে অনেক সুন্দর সুন্দর কমেন্ট কররা, ভাইয়াইন্তরে আল্লায় নেক হায়াত দান করউক্কা। আর স্বাভাবিক, অনলাইনো যে কুনু জিনিস স্বাধীনভাবে করা যায়, ইটা বুঝতাম পারাম। অনেক ভাইয়াইন্তে আসলে সুন্দর সুন্দর কমেন্ট কররা, thank you ভাই অকলরে। আর দেখতা পাররা ভাই, আমরা আছি এই মুহূর্তে মেইন রোডো, যে ফতেহপুর বাজারর যে মেইন রোড, আপনারা দেখতা পাররা অনেক বড় একটা সুপ্রসিদ্ধ বাজার, মাশাআল্লাহ, দেখতা পাররা আপনারা। যে মানুষ একটু কম, ভাইয়াইন্তে একটু কমেন্ট করিয়া কইবা নি ভাই অকল, আপনারা কে কই থাকি দেখরা। আর আমরা দেখরাম পুলিশর একটা হিজাব ভ্যান, মানে একটা গাড়ি আর ওখানো সম্ভবত মানুষরে একটু সার্বিক কন্ট্রোল করার লাগি বা দেশর পরিস্থিতির এটা বিবেচনা করিয়া আইন শৃঙ্খলা বাহিনীর সদস্য অকলে তৎপরভাবে ইয়ে চালাইছে। তো আমরা দেখতাম পারেন পুলিশর একটা গাড়ি। আর ভাই, কিলা লাগের? ও ভাই, হরিপুর খিচুড়ি খাইয়া আইবা ভাই, অসংখ্য ধন্যবাদ আমার অ্যাড্রেস দেওয়ার লাগি। ভাইয়ে যদি একটু আমারে কইতা হরিপুর ভাই, হরিপুর কোন দোকান একটু তা যদি আমরার ভাইয়াইন্তে কইরা আমারে দেখতারা ভাই। আলহামদুলিল্লাহ, আমরার পুলিশর একটা গাড়ি আর দেখতাম পাররাম। আইউক্কা আমরা একটু সামনে যাই এবং প্রশাসনর ভাই অকল দেখরাম ইকানো, তৎপর দেখতাম পাররাম। আপনারা দেখতা পাররা এই মুহূর্তে। আর অনেক ভাইয়াইন্তে কোন কোন দেশ থাকি দেখরা ভাই অকলে আমারে একটু কমেন্ট করি জানাইলে খুব ভালা অইবো। আর কিতা অবস্থা আপনারার, সার্বিক পরিস্থিতি কিতা দেখতা পাররা। আপনারা দেখতা পাররা, প্রশাসনর পক্ষ থাকিয়া বাজারো যারা মাস্কবিহীন চলাফিরা কররা বা একটু বিধি নিষেধ মানরা না, এরারে মানানির লাগিয়া পুলিশর পক্ষ থাকি টহল জোরদার রইছে এবং বাজারো মানে মনিটরিং করা পুলিশে দেখতা পাররা। আর আমরা আপনারার লগে আছি, আপনারা লগে থাকউক্কা। যে ভাই মানুষ নাই আসলে, মানুষ নাই আসলে। ভাই কই থাকি দেখরা আমরারে একটু তো কমেন্ট করি জানাইবা ভাই অকলে। দেখতা পাররা পুলিশর একটা গাড়ি আমরার সামনে, আর ইকানো যারা মাস্ক নাই বা মানুষ, সাধারণ মানুষরে একটু ইয়ে করার লাগিয়া, বিশেষ করি আইন শৃঙ্খলা বাহিনীর সদস্যরা কঠোরভাবে ইয়ে করা দেখতা পাররা। আমরার ভাইয়াইন্তরে কইমু যে আপনারা কে কই থাকি দেখরা, আমরারে একটু তা কমেন্ট করি জানাউক্কা। কই থাকি দেখরা ভাই অকল, একটু তো আমরারে কমেন্ট করি দেখউক্কা, আমরা একটু সামনে যাইরাম, ইনশাআল্লাহ আপনারা আমরার লগে থাকউক্কা ভাই অকল। আমরার অনেক ভাইয়াইন ইন্ডিয়া থাকি দেখরা, মাশাআল্লাহ। চিটাং থাকি দেখরা, ধন্যবাদ ভাই অকলরে, ইয়া মাবুদ। আমরার চিটাঙ্গো আমরার ভিউয়ার্স আছইন নি ভাই অকল, আলহামদুলিল্লাহ। মাশাআল্লাহ। দেখতা পাররা ইখানো পুলিশর একটা টিম দেখতাম পাররাম আমরা। বিশেষ করি ফতেহপুর বাজারো। ইখানো গাড়ির ফাম ছাড়িছইন, একটা গাড়ি অবৈধভাবে পার্কিং করা। গাড়ির ফাম ছাড়র দেখতা পাররা। অবৈধভাবে রাস্তার মাঝে পার্কিংর কারণে হয়তো ই গাড়ির ফাম ছাড়র বা বিশেষ করি অবৈধভাবে পার্কিংর কারণে, এবং ই গাড়িটার কুনু ইয়ো নাই, লাইসেন্স মনে হয় সম্ভবত নাই। আমরা একটু দেখতাম পাররাম, আপনারা আমরার লগে থাকউক্কা। আমরা আপনারা ফতেহপুর বাজারো বিশাল একটা বড় একটা বাজার। আর আপনারারে দেখাইতাম পাররাম একটা পর্যায়ে দেখরাম প্রশাসনর ভাই অকলে ইখানো নিরাপত্তা নিশ্চিতর লাগি টহল জোরদার করছইন রাস্তার মাঝে। ভাই অকল, আপনারার কিলা লাগের একটু তো আমরারে কমেন্ট করিয়া জানাউক্কা। আপনারার ভালা লাগলে আর একটু সময় দেখাইতাম, আর নাইলে আমরা ও আর একটা গাড়ির দেখরাম অবৈধভাবে পার্কিংর কারণে, রাস্তার মাঝে রাখার কারণে প্রশাসনর ভাই ইখানো থাকি প্রশাসনিক কর্মকর্তা, তারা ফাম ছাড়র ইখানো রাস্তা, গাড়ি অবৈধভাবে পার্কিংর কারণে কিন্তু ই গাড়িটার ফাম ছাড়র। তো আমরা একটু দেখতা পাররা আপনারা। একটু কথা কইন না, যে অবৈধভাবে যে গাড়িগুলা রাখে, যে করে। আচ্ছা, ঠিক আছে। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা, ইখানো প্রশাসনর কর্মকর্তা অকল, বিশেষ করি পুলিশ বাহিনীর কর্মকর্তা অকলে কিন্তু ইখানো নিরাপত্তা জোরদারর লাগিয়া, বাজারর সার্বিক নিরাপত্তা জোরদারর লাগিয়া, ইয়ে করা, বাজার মনিটরিং করা, যেটা টহল জোরদার করছইন। তা আপনারা দেখতা পাররা বিশাল বড় একটা বাজার, আর মানুষর সংখ্যাটাও কম। আর 5টা পর্যন্ত যেহেতু সরকারর বিধি নির্দেশ অনুযায়ী 5টা পর্যন্ত বাজার খোলা রাখার নির্দেশ দিছইন গণপ্রজাতন্ত্রী বাংলাদেশ সরকারর পক্ষ থাকিয়া 5টা পর্যন্ত বাজার খোলা রাখার একটা ইয়ে দিছইন। আপনারা লগে থাকউক্কা, আসলে দীর্ঘ সময় আপনারার লগে আছলাম। আমি মোহাম্মদ জাকির আহমদ, ইনশাআল্লাহ আপনারা লগে থাকউক্কা। আর ভাই অকল কিলা লাগের আপনারা আমরারে কমেন্ট করি জানাইলা না, কিন্তু আপনারার ভালা লাগলে তো আলহামদুলিল্লাহ। আমরার প্রবাসী রেমিটেন্স যোদ্ধা দুইজন ভাই পাইছলাম, একজন দুবাই থাকি আইছইন, একজন সৌদি আরব থাকি আইছইন। তো আসলে এক দেশর গালি আরক দেশর বুলি, হয়তো আমরার সিলেটি ভাষায় টেপি ধরা যেটা, আমরার সিলেটি ভাষার যারা আমরার ভাই বইন অকল আছইন, আলহামদুলিল্লাহ সবরউ জানা অইগেছে বা অনেকে জানইন না। ইটা লইয়া হয়তো আমরার অনেক ভাইয়াইন্তে খারাপ খারাপ কিছু মন্তব্য কররা। তো আলহামদুলিল্লাহ, আপনারারে ভাই আল্লায় হায়াত দেউক্কা, যারা খারাপ মন্তব্য কররা ভাই, অসুবিধা নাই। তো আলহামদুলিল্লাহ, আমরা এ পর্যন্ত আইছি। সম্মানিত প্রিয় ভিউয়ার্স, আশা করি আপনারা ভালা আছইন। আলহামদুলিল্লাহ, আপনারার দোয়ায় আমিও ভালা আছি। আর লগে আছলাম আমি মোহাম্মদ জাকির আহমদ। অনেক ভাইয়াইন্তে আমারে দেখতা চাইছইন ভাই, আসলে তেমন একটা সুন্দর মানুষ নায়। আর আসলে ভাই দেখতা পাররা বাজারর সার্বিক পরিস্থিতি, বিশেষ করি অউ সাইডেদি আওয়া পড়ে না, আর এবং বিশেষ করি টাউনো থাকি একটু দূর পড়ি যায়। আসলে গাড়ির রাস্তা তেমন একটা দূর নায়, তারপরেও দূর। তো অনেক ভাইয়াইন্তে আলহামদুলিল্লাহ দেখরা, আর বাজারর সার্বিক পরিস্থিতি দেখছইন। আর খুব বেশি গরম লাগের রে ভাই, এর লাগি মাস্ক খুলিলিছি। আপনারা কেউ মাইন্ড করইন না, আমার মুখো মাস্ক আছে রে ভাই, বুঝছইন নি? তো আল্লায় বাঁচাইতা ভাই। আর বর্তমানে সার্বিক পরিস্থিতি, দেশর পরিস্থিতি খুবই ভয়াবহ। তো আপনারা সব দিক বিবেচনা করিয়া অবশ্যই আপনারা ইয়ে করতাম, আপনে আমি সবে আল্লায় হায়াত দিতা, ভালা থাকতাম, ওটাউ সবসময় আমরা ওটাউ কামনা করি। আর লগে যারা ভাই বইন অকল আছলা, আলহামদুলিল্লাহ, আপনারারে অসংখ্য ধন্যবাদ। মূল্যবান সময় নষ্ট করছি, হয়তো কাজে কামে যাইতো আছলা, হয়তো কুনু ভাইয়াইন ঘুম থাকি উঠছইন, লন্ডন আমেরিকার প্রবাসী রেমিটেন্স যোদ্ধা ভাই এবং বইন অকল, এখন কইরা এই বাংলাদেশো ই ভাইয়ে কিতা ছাড়লা দেখিয়াই। তো আমরা আলহামদুলিল্লাহ আপনারার দোয়ায় হরিপুরর যে ফতেপুর বাজার আছে, বাজারর সার্বিক পরিস্থিতি তুলিয়া ধরার চেষ্টা করছি। বাজারো প্রচুর সংখ্যক ক্রেতা বিক্রেতা অকল আইন, যেহেতু করোনা মহামারী লকডাউন চলের, সর্বাত্মক বিধিনিষেধ চলের, এর লাগিয়া বাংলাদেশ, গণপ্রজাতন্ত্রী বাংলাদেশর সরকারর বিধিনিষেধরে মানিয়া এই অঞ্চলর যারা, বিশেষ করি সর্বস্তর জনতা যারা আছইন, ছোট থাকি বড়, সবেউ কিন্তু মানরা। তো যাই হোক ভিউয়ার্স, আপনারার সময় নষ্ট করলাম, ভালা থাকউক্কা। আর ইনশাআল্লাহ আপনারা একটু পরে অউ সাইডে থাকিয়া একটা মানে বিশাল বড় একটা গরুর ফার্ম, বিশেষ করি অউ অঞ্চলর যারা আপনারা আছইন, যারা অউ অঞ্চলর, বিশেষ করি প্রবাসী রেমিটেন্স যোদ্ধা বড় বড় ব্যবসায়ী লাগাইয়া যারা কুরবানি দাতা, আপনারা একটু পরে আমরা সিলেট টু লন্ডন, আমরার অউ ইংলিশ চ্যানেল থাকি ইনশাআল্লাহ আপনারারে দেখানির চেষ্টা করমু। এবং ওখানো একটা ফার্ম আছে, ফার্মটা দেখানির চেষ্টা করমু। আর কিছু ভাইয়াইন্তর কমেন্ট পড়িলিমু, ভাইয়াইন্তে কইতা পারইন, "রে ভাই, অত কমেন্ট করলাম, পড়লা না কিতা লাগি?" ইনশাআল্লাহ পড়িলিমু। ভাইয়াইন্তে কউক্কা চাইন, কে কই থাকি দেখরা ভাই, কিলা লাগের, আমরারে কালা লাগের না ভাই, সুন্দর লাগের না, কিলা লাগের, আপনারা কইবা। মাস্ক আছে রে ভাই। আমার অনেক ভাইয়াইন্তে গাইল্লাইরা রে ভাই, ভাই রে গরম লাগের, ওই দেখউক্কা, লাগাইছলাম, অখন খুলিয়া, বুঝছো নি? সায়েদ ইমন আহমদ ভাই, ভাই বালা নি আপনে? আলহামদুলিল্লাহ, আসসালামু আলাইকুম ভাইরে। আলহামদুলিল্লাহ ভাই, বালা আছি। আর আলহামদুলিল্লাহ, আরকজন ভাই ইউকে থাকি দেখরা, ধন্যবাদ ভাইরে, আসলে আপনে কষ্ট করি দেখার লাগিয়া। আর অনেক ভাইয়াইন্তে দেখরা, আরকজন ভাইয়ে দেখরা লন্ডন থাকিয়া, ইউকে থাকিয়া। আলহামদুলিল্লাহ ভাই, আপনারে অসংখ্য ধন্যবাদ। ইমরান উদ্দিন ভাই, ওকে ভাই, মুই তুমার পিছে, আলহামদুলিল্লাহ ভাই। আমার ভাই মনে কয় পিছে আছইন একজন মনে কয় ভাই, ইনশাআল্লাহ ভাইরে দেখমু, সমস্যা নাই। সুন্দর লাগের ভাই ইমা আক্তার, ধন্যবাদ। আমরার ই বইন মনে কয় বইন দেশর বাইরে থাকইন, আলহামদুলিল্লাহ, আল্লায় আপনারে নেক হায়াত দেউক্কা। আর বইনে আমরারে দেখরা, আর বাজারর পরিস্থিতি দেখতা পারছইন। তো ইখানে একটু পরে পরে কি, বিশেষ করি নিরাপত্তা বাহিনীর যারা, পুলিশ বাহিনীর যারা আছইন ভাই অকল, তারা ইখানো আইয়া সবসময় মাঝে টহল জোরদার রাখইন এবং সার্বিক পরিস্থিতি যাতে সুন্দর এবং দেশর মানুষর শান্তি শৃঙ্খলা সব কিছুরে যাতে মেনটেন রাখতা পারইন, এর লাগিয়া পুলিশ বাহিনী কউক্কা আর বিশেষ করি বাংলাদেশর যারা প্রশাসনিক ভাই অকল আছইন, তারা প্রচুর পরিশ্রম করি যাইরা। আরো ভাইয়াইন্তে কমেন্ট কররা, আসলে কালো মাস্কওয়ালা আমি, ওই রে ভাই, কালো মাস্কওয়ালা ভাই কই, আমি তো চিনলাম না। ও ভাই নি? ও ভাই, ও ভাই, ওখানে ভাই, আপনে, আমরার ভাই এনো কমেন্ট কররা না, ওখানে ভাই। আমরার ও ভাই কমেন্ট কররা, আলহামদুলিল্লাহ। আরো ভাইয়াইন্তে মানে কমেন্ট কররা। আরো কিছু ভাইয়াইন্তর কমেন্ট লইলাম, আসলে কমেন্ট পড়তাম পারছি না। অনেক সুন্দর লাগের আপনারে ভাই, না রে ভাই, আমি কালা মানুষ রে ভাই। তবে আপনারার দোয়ায় ভাই, আল্লাহর খাস মেহেরবানি এবং রহমতে ভাই, আমি আলহামদুলিল্লাহ আল্লাহ রসুল্লাহ সাল্লামর সুন্নত মুবারক রাখার চেষ্টা করছি ভাই। আল্লায় বাকিটা জীবন মরার আগ পর্যন্ত আল্লায়, বিশেষ করি ইসলামর পথ, দিনর পথ আল্লায় রাখার মতো আল্লায় তৌফিক দান করতা। আপনারা আমার লাগি দোয়া করবা, নেক হায়াত যাতে দান করতা। আরো ভাইয়াইন্তে, জাহেদ লিন ভাই, ভাই বালা নি? জি ভাই, আলহামদুলিল্লাহ বালা আছি ভাই, আপনারার দোয়ায়। আরোজন ভাই ইন্ডিয়া থাকি, আলহামদুলিল্লাহ, আমরার ইন্ডিয়ার অনেক ভিউয়ার্স অকল আছইন, যারা ইন্ডিয়া থাকি দেখরা, ধন্যবাদ। আমরার পার্শ্ববর্তী দেশ ইন্ডিয়া, আর ইখান থাকি বেশি দূরই নায়। আরো ইমাদুদ্দিন ভাই পর্তুগাল থাকি দেখরা, ধন্যবাদ, আসসালামু আলাইকুম ভাইরে। ইনশাআল্লাহ ভাই অকল ইয়ো থাকবা, বালা থাকবা। আর আরেকটা জিনিস অইলো গিয়া দেখউক্কা যে একটা জিনিস আপনারারে কইরাম যে ই সমাজো, ই দুনিয়াত বালা জিনিসর কুনু মূল্য থাকে না ভাই অকল। আজকে আপনে বালাই একটা জিনিস করউক্কা, আপনার মূল্য থাকতো নায়। আপনে খারাপ থাকউক্কা, আপনার মূল্য থাকবো। বালা জিনিসর ই দুনিয়াত আপনে মূল্য পাইতা নায়, আল্লার গেছে মূল্য পাইবা। তো আমরার সমাজো কিছু কিছু মানষে আসলে বালা জিনিসটারে খারাপ দিকে নিরা। তো সমস্যা নাই ভাই অকল, আপনারে আল্লায়, আপনারে আমারে সবরে আল্লায় সৃষ্টি করছইন। বাদ বালা যাচাই না করলে মানুষ অইতে পারতা নায়। প্রকৃতপক্ষে একজন মানুষরে আপনে মানুষ হিসাবে বিবেচনা করতে অইলে মানুষর দুষ্গুণ থাকবো। একবারে একটা মানুষ সবর গেছে ভালা অইতে পারতো নায়, আবার একটা মানুষ সবর গেছে খারাপও অইতে পারতো নায়। ঠিক আছে না নি ভিউয়ার্স? আর অনেকে যারা আমরারে প্রোপাগান্ডা উড়াইরা, সমস্যা নাই, কুনু অসুবিধা নাই ভাই অকল। আমরা সিলেট টু লন্ডন, আলহামদুলিল্লাহ, আপনারার দোয়া এবং ভালোবাসায়, সিলেটবাসীর দোয়া এবং ভালোবাসায়, সারা দেশ এবং প্রবাসী রেমিটেন্স যোদ্ধার ভাই বইন অকল আছইন, তারার দোয়া এবং ভালোবাসায় আমরা বিভিন্ন সময় বিভিন্ন জিনিসগুলা করিয়া থাকি। আর বিশেষ করি ই অঞ্চলো আইছি, আমি নতুন ই অঞ্চলর মাঝে, আমার গেছে লাগে না সিলেট টু লন্ডনর কুনু লাইভ অইছে। তো ই অঞ্চলর যারা প্রবাসী রেমিটেন্স যোদ্ধা ভাই অকল আছইন, বিশেষ করি এরা তো দেখবা যে না, আমার বাড়ির একটা বাজার দেখরাম, দোকান দেখরাম, তো অউ লক্ষ্যে আমরা ইগুলা করা। আসলে আপনারা অনেকে হয়তো মাইন্ড করতা পারইন, অনেকে খুশি অইতা পারইন। তো ই প্রত্যাশায় ভাই অকল বালা থাকউক্কা। অনেক ভাইয়াইন্তে কমেন্ট কররা, মাশাআল্লাহ, মাশাআল্লাহ। আর খিচুড়ির দোকান কুনানোর ভাই, আমারে একটু কমেন্ট করিয়া জানাইন যেন, আপনারা খুব খুশি অইমু। আর আপনারার হরিপুর আরো একটা জিনিস খুব বিখ্যাত, বিশেষ করি ফাকির মাংস। তো ইনশাআল্লাহ ফাকির মাংসর ইকানো যাওয়ারও চেষ্টা করমু। তে আর ই প্রত্যাশায় বালা থাকউক্কা ভাই অকল, সুস্থ থাকউক্কা। আর আমরার সামনে কুরবানির ঈদ, আমরা বিশেষ করি কুরবানির ঈদটারে আমরা সবে মিলিয়া পালন করতাম। আর দেশর পরিস্থিতি খুব ভয়াবহ, আপনারা সবে মাস্ক পরিধান করউক্কা, আর নিজে যতটুকু পারইন সেফ থাকার চেষ্টা করউক্কা। নিজে বাঁচলে বাপর নাম একটা কথা আছে, তো ইনশাআল্লাহ আপনারা বাঁচার চেষ্টা করউক্কা, বাঁচার মতো বাঁচার চেষ্টা করউক্কা। সরকারে যত বিধি নিষেধ দেউক্কা, আমরা যদি চাই না, আমরা যদি চাই না যে আমরা সুস্থ থাকতাম, বালা থাকতাম, তাইলে সরকারে আপনার ঘরো যদি আইয়া কারফিউ দিলে এর বাদে কাম অইতো নায়। আপনে সুস্থ থাকতা, ওটাও সরকারর পক্ষ থাকিয়া বারবার ঘোষণা করর এবং প্রশাসনর ভাই অকলে দিনরাইত পরিশ্রম কররা, খালি আমরা ই দেশর মানুষ সুস্থ থাকার লাগি, দেশর মানুষ বালা থাকার লাগি। ডাক্তার অকল, নার্স অকল, ঘুম নাই, খানি নাই, আমরার ই দেশর মানষর লাগিয়া। তো সবর ই দোয়া ভালোবাসা, আর আলহামদুলিল্লাহ আমরার বাংলাদেশর পরিস্থিতি অনেকটা আলহামদুলিল্লাহ বালা আছে। আল্লার দরবারো শুকরিয়া আদায় করিয়া শেষ করতা পারতা নায়। সিলেট আলহামদুলিল্লাহ অনেক আল্লার দরবারো শুকরিয়া, আমরা অনেক বালা আছি। আর অনেক প্রবাসী ভাই অকলে দেখরা, ভাই অকল আসলে অনেক সময় অই গেছে, এই প্রত্যাশায় বালা থাকউক্কা। নেক্সটে আরক দিন আপনারার লগে আবারও মাত অইবো, এই প্রত্যাশায় বালা থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।